วัดนาคเสโนนี่เปิ้นฮับช่วงในวันเสาร์ แต่ว่านี่ต้องขออภัย ได้เอาสัญญาณตี้วิทยาลัยสงฆ์นครลำปางมาออก บ่ได้เป๋นรายก๋านสดสักกำ ท่านชัยวัฒน์หรือว่าตุ๊ลุงยองท่านก็มีศาสนกิจ บ่สะดวกตี้จะมาดำเนินรายก๋าน อาตมาภาพก็มีงานขาวดำ บ่สะดวกตี้จะมานั่งอู้นั่งจ๋า ก็เลยเอารายก๋านตี้วิทยาลัยสงฆ์นครลำปางนั้นมาออก ก็จบไปจ๋นเถิงเวลา 2 ทุ่ม วันนี้บ่ได้ไปตี้ไหน ว่างเว้นจากภารกิจก๋านงานก็มาปะญาติโยมตังหลาย ก่อนตี้จะนำเสนอสาระธรรมะนั้น ก็อนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมตี้อยู่ตี้เวียงป่าเป้า เปิ้นก็ฮับฟังได้ตี้คลื่น 94.50 ขออภัย 94.50 สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ โดยป้อน้อยสุวรรณ แม่อนงพรหมมินทร์ หรือว่าป้อทิติวัฒน์ แม่ทิติรัตน์พรหมมินทร์ เปิ้นได้เชื่อมสัญญาณ ได้ถวายเวลาหื้อกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ หื้อญาติโยมตังหลายได้ฟังธรรมะ เมื่อแลงมาก็ได้ฟังเตสน์ฟังธรรม ฟังครูบาอาจ๋ารย์จัดรายก๋านทุกวัน สลับสับเปลี่ยนกั๋น ตั้งแต่ 6 โมงแลงปู๊นน่ะ เถิง 4 ทุ่มปู๊นน่ะ ทุกวัน ญาติโยมตี้ 94.50 แม่ขจารโมเดิร์นเรดิโอ แล้วตางเจียงใหม่ก็ตี้ห้วยตองสัก 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊กออนไลน์ตวย หลายคนหลายท่าน แม่ครูลาวัลย์ กุยคำ อันนี้อยู่ป่าเหมือดสันทราย ชิดชบา สมพรรัตนัง เนี่ย แม่สลินทิพย์บุญเลิศ แม่การดาศรีเนตร ฟังอยู่สันก๋ำแปง แม่หมอมัทนาอำพันธ์ อยู่แม่แตง แม่เดือนเพ็ญ ทิมหว่าง สันป่าตอง น้ำบ่อหลวง พรสิริ กันทวงศ์ แม่บัวตอง อินสุวรรณ แล้วก็มีโรงเจ ศรีพลอย ก็อนุโมทนาตวย ตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊ก ก็อนุโมทนาบุญก้ำบุญจู วันนี้เป๋นวันศีล เป๋นวันพระ ก็จะอู้เถิงเรื่องศีล อานิสงส์แห่งศีล ญาติโยมต้านตังหลาย สรรพสัตว์ตังหลายล้วนปรารถนาความสุข คนเฮาก็ผาถนาใค่หื้อโลกนั้นเกิดสันติสุข ก็มีก๋านเรียกร้องฮ้องหาสันติภาพของโลก แล้วก็มีก๋านก๋ำหนดกฎเกณฑ์ระเบียบข้อบังคับต่างๆ ออกมานักมากมาย หวังจะหื้อโลกนั้นสงบ โลกนั้นเกิดสันติสุข แต่ว่าเฮามาผ่อตึงวันนี้ ยิ่งเมินเข้าเมินเข้านี่ สันติสุขสันติภาพนี่ก็ไก๋ไป ไก๋ไป อย่างวันนี้ก็ ถ้าเฮาติดต๋ามข่าวต่างประเทศ มหาอำนาจของโลกก็หึ่มหึ่มหึ่มใส่กั๋น จีนกับสหรัฐ จีนก็ส่งโดรนมา สหรัฐก็ยิงเหีย ยังเป๋นข้อพิพาทกั๋นเนี่ย ต่างคนก็ต่างบอกว่าต้องก๋านสันติสุข ต้องก๋านสันติภาพ ญาติโยมตังหลาย สันติสุขก็ต้องเริ่มจากสุขภายใน แล้วเยียะจาใดเถิงจะเข้าเถิงสันติสุขภายใน เว้นจากก๋านประพฤติปฏิบัติธรรมนี่มันมีวิธีหยังอะ ญาติโยมต้านตังหลาย มีภาษิตบาลีปรากฏในขุททกนิกายเอกนิบาตชาดกบอกว่า สีลังโลเกอนุตตรัง สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก ญาติโยมเขาตังหลายเอามอกศีลห้า ก๋านฮักษาศีลห้านี่เป๋นก๋านฮักษาปกติของความเป๋นมนุษย์ เปื้อความเป๋นปกติของโลก ปกติคนเฮานี่จะบ่มีก๋านเบียดเบียนชีวิตกั๋น บ่มีก๋านลักทรัพย์ บ่ได้ประพฤติผิดในกาม บ่อู้พูดเท็จ แล้วปกติคนเฮาก็จะมีสติสัมปชัญญะตี้สมบูรณ์ แต่คนจ๋ำนวนนักตี้ละทิ้ง แล้วก็ไปปฏิบัติตรงกั๋นข้าม ปกติของคนนี่เฮาจะบ่เบียดเบียนชีวิตกั๋นเนาะ แต่ว่าคนบางทีก็ไปเบียดเบียนชีวิตกั๋น ธรรมดาของคนนี่จะบ่มีก๋านฉกชิงวิ่งราว บ่มีก๋านลักทรัพย์นะ แต่กลับมีก๋านลักทรัพย์ กลับมีก๋านประพฤติผิด ล่วงในกาม ประพฤติผิด คนปกตินี่เปิ้นจะบ่มี แต่ว่าปฏิบัติตรงกั๋นข้าม ปกติคนเฮานี่ก็จะมีสติมั่นคง แต่คนหมู่นี้กลับไปเสพของมึนเมา ทำหื้อขาดสติ ทำหื้อควบคุมความกึ๊ด กำอู้ ก๋านกระทำบ่ได้ เมื่อบ่มีก๋านฮักษาศีล บ่สามารถฮักษาปกติของคนอยู่ได้ ก็เลยสภาพใจ๋มันก็ผิดปกติ เมื่อสภาพใจ๋ผิดปกติก็ห่างไก๋นะ ห่างไก๋จากความเป๋นคนออกไป ถ้าว่าคนเฮาบ่มีศีลมีธรรมเหียเลย ก็หมดความเป๋นมนุษย์ หมดความสงบ แล้วก็หาความสุขบ่ได้ แม้มีชีวิตอยู่ก็เหมือนคนตี้ต๋ายไปแล้ว เพราะบ่ได้ทำความดีอะหยังหื้องอกเงยขึ้นมา มีชีวิตก็อยู่เพียงทำความเดือดร้อนหื้อกับตั๋วเก่า หื้อกับคนอื่น เนี่ย ญาติโยม เมื่อเซาะหาความสุขก็บ่ปะ เพราะคนเฮานั้นบ่ได้ฮักษาจิตใจ๋ นี่ ญาติโยม ฉะนั้น เนี่ย อย่างเปิ้นเถิงแป๋งวันศีล วันนี้เป๋นวันศีล 7 วันไหนเปิ้นก็หื้อเฮามาทบทวนเหียวันเนาะ โอ้ เฮามาทบทวนควบคุมตั๋วเองนะ บ่หื้อเฮาละทิ้งความเป๋นปกติของมนุษย์ ศีลห้านี่จะควบคุมก๋ายวาจ๋าของเฮา บ่หื้อเบียดเบียนตั๋วเอง บ่หื้อเบียดเบียนคนอื่นหื้อเดือดร้อน เดือดร้อนจากก๋านกระทำ เดือดร้อนจากกำอู้ของเฮา ตี้มันเป๋นไปต๋ามอารมณ์วู่วาม ศีลก็เลยเป๋นคุณธรรมเบื้องต้นตี้จะทำลายโทสะ เพราะศีลนี่จะควบคุมก๋ายวาจ๋า บ่หื้อกระทบกระทั่งใผ ทำใจ๋หื้อเยือกเย็น จ๋นโทสะตี้มีอยู่ในใจ๋สงบไป เหมือนบังคับหื้อไฟมันอยู่เฉพาะในเต๋า บ่หื้อมันลามออกมาตังนอก ในตี้สุดเมื่อมันหมดเจื๊อในเต๋าแล้ว ไฟมันก็มอดไปคนเดียว คนตี้เปิ้นมีศีลมีธรรม เปิ้นมีศีลสมบูรณ์นี่ จะได้อานิสงส์จาใด โอ้ อานิสงส์ใหญ่ เป๋นอเนกอนันต์ ญาติโยมก็ทำหื้อแก้วกล้าอาจหาญในท่ามกลางคนตังหลาย ก็ทำหื้อมีจื้อเสียงเกียรติคุณฟุ้งขจรขจายไป เพราะว่าเป๋นคนตี้เจื้อถือได้ กลิ่นศีลกลิ่นธรรมนี่หอมทวนลม ปกคลุมไปทั่วทุกสารทิศ เมื่อละโลกไปแล้ว ก็ไปสู่สุคติโลกสวรรค์ เป๋นตี้หวัง เป๋นตี้ไปได้ ดังจักหันจากบุพกรรมของ พระเถระรูปนึ่งจื้อว่าพระปัญจศีลสมาทานิยเถระ เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไป ดังต่อไปนี้ ในสมัยพระพุทธเจ้าจื้อว่าอโนมทัสสี พระปัญจศีลสมาทานิยเถระนี่ เปิ้นเกิดเป๋นคนตุ๊กข์คนยาก ต้องไปเซาะฮับจ้าง เน่อ เอาแรงงานไปแลกกับเงิน ไปเซาะฮับจ้างอยู่ตี้นครจันทวดี เถิงแม้เปิ้นจะเป๋นคนตุ๊กข์คนยาก แต่ก็เป๋นคนตี้มีผญาปัญญา สามารถสอนตั๋วเก่าได้ หื้อฮู้เถิงโต้ษภัยในสังสารวัฏ ก็เลยผาถนาใค่บวช แต่ก็หาโอกาสบ่ได้ ก็เลยกึ๊ดว่า เออ เพราะเฮาเป๋นคนตุ๊กข์คนยากเนี่ย เฮาต้องทำงานฮับจ้างเลี้ยงชีวิตไปวันนึ่งวันนึ่ง ครัวตานของเฮาตี้จะมาทำตานก็บ่มี เฮาเลยบ่สามารถหื้อตานได้ อย่างใดก็ต๋าม ในภพนี้จาตินี้อย่างน้อย ก็ยังสามารถฮักษาศีลห้าได้สมบูรณ์ ก็เลยเข้าไปหาสาวกของพระพุทธเจ้ามีจื้อว่าพระนิสภเถระ ขอสมาทานศีลห้า แล้วก็ตั้งใจ๋ฮักษาศีลเป๋นอย่างดี ในสมัยนั้นอายุเฉลี่ยของคนเฮานี่ยาวนานเถิง 100,000 ปี๋ ตลอดระยะเวลาอันยาวนานนี่ ต้านฮักษาศีลได้อย่างบริสุทธิ์บริบูรณ์ เมื่อเถิงคราวหลับต๋าลาโลก เหล่าเตวดาก็เอาราชรถมาเทียม โดยม้า 1,000 ได้ปรากฏเป๋นคตินิมิต เจิญต้านไปเป๋นสหาย บ่ากองต้านนึกเถิงศีลตั๋วเก่า ตั๋วศีลนี่ก็เป๋นตั๋วหน่วงใจ๋ เกิดปีติขึ้นมา เมื่อละโลกแล้วก็ได้ไปเกิดบนสวรรค์จั๊นดาวดึงส์ เป๋นเทพเสวยทิพยสมบัติอยู่ในเทวโลกเถิง 30 ครั้ง มีนางฟ้าอัปสรเป๋นบริวารมากมาย แล้วก็ไปเกิดเป๋นพระเจ้าจักรพรรดิแถม 75 ครั้ง นะ อันนี้ มาเถิงในสมัยพระพุทธเจ้าของเฮา เปิ้นก็มาเกิดในตระกูลพราหมณ์มหาศาล อยู่ตี้นครเวสาลี แคว้นลิจฉวี เมื่ออายุได้ 5 ขวบ ป้อแม่ของต้านก็สมาทานศีลห้าในช่วงวัสสา ตั๋วต้านเองก็ตวยป้อตวยแม่ไปอาบน้ำฟังธรรม ฟังเตสน์ฟังธรรม เข้าวัดปฏิบัติ ระหว่างตี้นั่งฟังธรรมอยู่นั้น บุญตี้เกยฮักษาศีลมาเมิน ส่งผลหื้อต้านนึกเถิงศีลของตั๋วเก่าได้ เกิดความปีติเบิกบาน ก็เจริญสมาธิภาวนา เข้าเถิงธรรมของพระพุทธเจ้า สำเร็จอรหันต์อายุ 5 ขวบ นะ บรรลุวิชชาสาม วิชชาแปด อภิญญาหก ปฏิสัมภิทาญาณ นะ พระพุทธเจ้าพระองค์ก็ประทานก๋านบวชหื้อ นับว่าเป๋นสามเณรอรหันต์ตี้มีอายุน้อยเพียง 5 ขวบ ก็เป๋นอรหันต์ เข้าเถิงความเต็มเปี่ยมของชีวิต ส่วนใหญ่เฮาจะได้ยินว่า ธรรมต๋อนอายุ 7 ขวบ เนี่ย อันเนี้ยญาติโยม บรรลุธรรม 7 ขวบกา 10 ขวบกา แต่ว่าอันนี้บรรลุธรรม 5 ขวบ นะ โดยอานุภาพของศีลห้า มีอานิสงส์มากมายญาติโยม นะ ท่านผู้ฟังญาติโยมตังหลาย เปื้อจะประกาศอานิสงส์ศีล หื้อต้านได้ฮับ ญาติโยม พระปัญจศีลสมาทานิยเถระ เปิ้นก็กล่าวว่าจานี้ เปิ้นกล่าวว่าเมื่อเฮาฮักษาศีลแล้วเนี่ย จะเยียะหื้อได้ฐานะสามอย่าง คือว่าอานิสงส์นะ นึ่ง เป๋นผู้มีอายุยืนยาวนาน สอง มีโภคสมบัติมากมาย แล้วก็สาม มีปัญญาเฉลียวฉลาดแตกฉานในความฮู้ของครูอาจ๋ารย์ จะเกิดอยู่ในภพภูมิใด ย่อมได้ฐานะเหล่านี้ แล้วก็บ่เกยไปสู่ทุคติเลย ญาติโยมตังหลายจะหันว่าอานิสงส์ของก๋านฮักษาศีลห้านี่ สามารถเปลี่ยนจากคนตุ๊กข์คนจ๋น ก๋ายเป๋นผู้ตี้ได้สมบัติสามอย่าง สมบัติสามอย่างนั้นคือ รูปสมบัติ ทรัพย์สมบัติ แล้วก็คุณสมบัติ เหมือนอย่างกับต้านปัญจศีลสมาทานานิยะเถระเนี่ย นะ ตี้ต้านได้ฮักษาศีลห้าอย่างบริสุทธิ์บริบูรณ์ ฮักษาศีลห้าตลอดชีวิตเลย ทำหื้อต้านบ่ได้ไปสู่ทุคติเลย ไปเกิดในสองภพภูมิต่ออั้น ไปเกิดเป๋นเตวดา นะ มีรัศมีก๋ายสว่างไสว นะ เมื่อจุติจากสวรรค์ก็ลงมาเกิดเป๋นมนุษย์ สร้างบารมีหื้อยิ่งขึ้นไป แม้เป๋นมนุษย์ต้านก็สมบูรณ์ด้วยลาภยศสรรเสริญสุข เพราะก๋ำลังแห่งศีลตี้ต้านฮักษาไว้ดีแล้ว ตลอดระยะเวลาตี้ต้านเวียนว่ายต๋ายเกิดในภพภูมิต่างๆ ก็เป๋นผู้ตี้มีอายุยืน มีโภคสมบัติ มีปัญญาเฉลียวฉลาด แล้วก็ส่งผลสนับสนุนหื้อต้านได้บรรลุอรหันต์ พร้อมด้วยกุณวิเศษต่างๆ ตั้งแต่อายุหนุ่มน้อย ป๊นจากตุ๊กข์ในสังสารวัฏ เถิงฝั่งพระนิพพาน อันเป๋นแดนแห่งสุข ตี้บ่มีตุ๊กข์เจือป๋น นะ เพราะฉะนั้นญาติโยม เมื่อเฮาฮู้อานิสงส์ของก๋านฮักษาศีลห้า เฮาควรตั้งใจ๋ฮักษาศีลหื้อบริสุทธิ์บริบูรณ์ ต๋ามตี้พระปัญจศีลสมาทานิยเถระ วิธีตี้จะฮักษาศีลหื้อบริสุทธิ์บริบูรณ์นี่ ก็ทำได้ง่ายๆ ญาติโยม เฮาวางใจ๋ของเฮาหื้อนิ่ง นะ ญาติโยมปฏิบัติ นะ ชำระจิตใจ๋หื้อมันสะอาด นะ ญาติโยมตังหลาย ทีนี้ถ้าเฮาเผลอเมื่อใด จิตเฮาเผลอออกไปตังนอกเมื่อใดเนี่ย เฮาก็ดึงกลับมา โดยเอาสติตั้งมั่น ถ้าเฮาเผลอ เฮาตวยบ่ตัน กิเลสมันก็เข้ามาครอบงำ บังคับหื้อเกิดความโลภ ความโกรธ ความหลง เมื่อเกิดความโลภ ความโกรธ ความหลง ก็เป๋นเหตุหื้อละทิ้งปกติวิสัยของคน ประพฤติตรงกั๋นข้าม ทำหื้อเสียคุณค่าของความเป๋นคน แล้วก็เมื่อล่วงละเมิดศีลก็จะมีวิบาก ต้องเสวยตุ๊กข์ ฉะนั้นเป๋นหน้าตี้ของเฮาตังหลาย ญาติโยม เนี่ย หน้าตี้ของพุทธศาสนิกชน เมื่อเถิงวันศีลวันพระมา เฮาก็ประพฤติปฏิบัติ ไปวัดไปวา นะ ตี้เปิ้นว่านะ ไปวัดไปวา ไปเอาศีลเอาปอน เนี่ยนะ ญาติโยม กำว่าไปเอาศีลเอาปอนนี่คืออย่างเงี้ย คือก๋านประพฤติปฏิบัติเนี่ย นะ ฉะนั้นญาติโยม ต้านสาธุชนทุกคนทุกท่าน ก็ขอหื้อน้อมจิตน้อมใจ๋ ตั้งมั่นประพฤติปฏิบัติ นะ ศีลธรรมก็อยู่กับตั๋วเฮาตลอดเวลา วันใดเถิงเวลาแล้วก็ บางท่านนี่เปิ้นไปตลอด บ่ว่าออกวาสา เข้าวาสา ออกวาสาเปิ้นก็ไปเนี่ย ญาติโยมเขาก็ขออนุโมทนาบุญตวย เนี่ย เมื่อเฮาได้ประพฤติปฏิบัติแล้ว เฮาก็มีความอุ่นอกอุ่นใจ๋ เกิดปีติ เนี่ย วันนี้เฮาได้ประกอบคุณงามความดี เฮาได้ประพฤติปฏิบัติ วันนี้ โอ้ วันศีลนู่นนี่ นะ ญาติโยมเนาะ ญาติโยมตังหลาย อาตมาอู้เถิงเรื่องเจ้ากรรมนายเวรของพระพุทธเจ้า ได้อู้ได้กล่าวไปนะ วันนี้ก็จะมาทบทวนหื้อญาติโยมตังหลายได้ฟังนะ มูลเหตุเจ้ากรรมนายเวรของพระพุทธเจ้ามี พุทธเจ้าเปิ้นก็มีกรรมของเปิ้นนะ กรรมเก่าก็มีเหมือนกั๋นนะ ญาติโยม เป๋นจาใด อ้าว ยกตั๋วอย่างมาเล่า เหตุแห่งก๋านตี้พระองค์ถูกใส่ร้ายโดยนางจิญจมานวิกา นะ กรรมเก่า เจ้ากรรมนายเวรตี้มารังควานพุทธเจ้า เรื่องก๋านถูกใส่ความนี่ บ่ได้มีกรณีเกี่ยวกับนางสุนทริกาเต้าอั้น เหตุก๋ารณ์นี้ตี้พุทธองค์ถูกเจ้ากรรมนายเวรตวยเล่นงานนี่ ญาติโยม กรณีของนางจิญจมานวิกา นางจิญจมานวิกาเนี่ย เป๋นนึ่งในคนตี้โดนแผ่นดินสูบในสมัยพุทธกาล ในอดีตชาติก่อนนั้นนี่นะ จะมาเกิดนะ นางก็ได้เกิดเป๋นนางอมิตตา นางจิญจมานนี่นะ เกิดเป๋นนางอมิตตาต๋อนตี้พระเวสสันดรนะ นางจิญจมานนี่คือนางอมิตตา อันเป๋นภรรยาของปู่พราหมณ์สูชก จาติสุดท้ายก็มาเป๋นเตวทัตนะ สร้างกรรมสร้างเวรนะ อันนี้เป๋นจาตินึ่งโพธิสัตว์เจ้าเวสสันดร นางจิญจมานวิกานี่เบียดเบียนพุทธเจ้า โดยอาสา ฮับอาสาจากหมู่ปริพาชก ปริพาชกนี่เป๋นนักบวช เป๋นลัทธินอกศาสนา ตี้มีจิตอิจฉาริษยาในลาภสักการะตังหลายของพุทธเจ้า ปริพาชกนี่ก็เลยกึ๊ดวิธีก๋านกลั่นแกล้ง จ้างนางจิญจมานวิกาแกล้งทำเป๋นคนมารคนต๊อง โดยเอาไม้มามัดไว้ตี้เอวตี้ต๊องนี่นะ นางจิญจมานวิกาก็ทำต๋ามแผนก๋านนะ ไปบอกประกาศต่อหน้าคนนะ ขณะตี้พุทธเจ้าเปิ้นก่ำลังแสดงธรรมอยู่ นางจิญจมานนี่ก็ว่า โอ้ สมณะโคดม จะไปมัวมานั่งเตสน์นั่งสอนหน้าลอยต๋าลอยอยู่ เนี่ย ทำหื้อฉันต๊อง บ่ได้ดูแล มัวมาเตสน์มาสอนอยู่เยียะหยัง ไปตัดหลัวตัดฟืน เนี่ย ใก้เวลาคลอดลูกแล้ว ลูกของเฮาจะได้บ่ลำบาก นี่ นางจิญจมานว่าอย่างอี้ พุทธองค์ได้ฟังอย่างอั้น พระองค์ก็หยุดอะ พระองค์หยุดเตสนา แล้วก็กล่าวกับนางจิญจมานวิกาว่า ดูก่อนน้องหญิง เรื่องตี้เธอกล่าวมานั้นน่ะ คนอื่นบ่ได้ฮู้เรื่องตวย จะมีแต่เธอกับฉันเต้านั้น สองคนเต้าอั้นตี้ฮู้ พุทธองค์ก็ทรงกล่าว แล้วก็พระองค์ก็สงบนิ่ง แล้วบ่ว่านางจะกล่าวฮ้ายอย่างใด พระองค์ก็สงบนิ่งเฉยนะ ท่ามกลางความสงสัยของคนตังหลายตี้เริ่มเคลือบแคลงสงสัยในพระพุทธเจ้า เรื่องนี้ก็ฮ้อนเถิงพญาอินทร์ โอ้ บ่าเดี่ยวนี้พุทธเจ้ามีภัย พญาอินทร์ก็แป๋งก๋ายมาเป๋นหนูนะ แล้วมาขบเจื้อก เจื้อกตี้มัดไม้นะ ไม้ก็ตกลงมา ความจริงก็ปรากฏอะ ศรัทธาญาติโยม คนตังหลายก็หันมารยา หันเล่ห์ของนางจิญจมานวิกาตี้มากล่าวร้ายพุทธเจ้า คนตังหลายก็ปากั๋นดุด่าขับไล่ พ่องก็เอาไม้ขว้าง ก้อนหินขว้าง นางจิญจมานวิกาล่นหนี โอ้ หนีต๋าย คนตังหลายก็ล่นตวย จ๋นป๊นประตู๋วัดออกไป เมื่อป๊นประตู๋วัดปุ๊บก็แผ่นดินสูบอะ นะ แผ่นดินสูบลงอเวจีมหานรกเลย พระองค์ได้อธิบายความเกี่ยวกับกรรมเนี่ย ตี้พระองค์ถูกใส่ร้ายครั้งนี้ก็เพราะว่ากรรมเก่าในอดีตชาติ พระองค์ได้เกิดเป๋นป้อจายหนุ่มคนนึ่ง ได้ทำก๋านกล่าวร้ายพระเถระรูปนึ่ง จื้อว่าพระนันทเถระ ซึ่งเป๋นอริยสาวกของพุทธเจ้าองค์นึ่งในสมัยก่อนนั้น กรรมนักเนี่ยก็ทำหื้อไปตกมนรกหลายหมื่นปี๋ เศษกรรมตี้เหลือนั้นก็มาเถิงจาติสุดท้ายก็ถูกเจ้ากรรมนายเวรเอาตวย ตวยต๋ามตัน นะ นางจินจามานวิกาใส่ความนี่ แล้วแถมอันนึ่งญาติโยม มูลเหตุตี้พระเตวทัตจองล้างจองผลาญ นะ ญาติโยม พระเตวทัตนี่ได้จื้อว่าเป๋นผู้ตี้มีจื้อเสียงในด้านบ่ดี อะหยังบ่ดีนี่ก็ โอ้ เตวทัตมาเกิด เอาจังว่า ในพุทธศาสนา เตวทัตนี่ก็นับว่าเป๋นเจ้ากรรมนายเวรของพุทธเจ้าเหมือนกั๋น พระเตวทัตนี่จองล้างจองผลาญพุทธเจ้าเป๋นเวลาหลายจาติ โดยเหตุใด โดยเหตุใดก็ว่า อดีตจาติมีมาเมินแล้ว เตวทัตนี่เกิดเป๋นป้อก๊า เป๋นป้อก๊าแล้วก็มีจิตขี้โลภ นะ ในจาติเดียวกั๋น พุทธเจ้าก็เกิดเป๋นป้อก๊าตี้มีความสุจริตซื่อสัตย์ นะ ก็เกิดฮ่วมจาติกั๋น วันนึ่งมีแม่ญิงเฒ่า แม่ญิงชราคนนึ่ง นะ เป๋นผู้ดีตกยาก นะ เศรษฐีตกยาก แม่ญิงคนนี้ เธอก็มีถาดทองคำประจ๋ำตระกูลเหลืออยู่ ก็เลยเอาออกมาขาย ถือว่าเป๋นสมบัติชิ้นสุดท้าย เตวทัตหันเข้าใส่ก็เกิดความโลภ ใค่ได้ถาดทองคำ มันเป๋นทองคำแต๊ลอ ใค่ได้มาแล้วก็บ่อยากจะจ่ายแปง ใค่ได้ราคาถูก ก็เลยอู้กับเจ้าของถาดนั้นว่า ถาดนี้มันบ่ใจ้ทองคำแต๊ เป๋นคำป๋อม เนี่ย ก็เลยเสนอราคาถูก เนี่ย แต่แม่ญิงนี่ฮู้ดีว่าของตี้ตั๋วเก่าเอามาเนี่ย เป๋นทองคำแต๊ ก็บ่ยอมขายหื้อ มันถูกลอเนาะ ในเวลาเดียวกั๋น พุทธองค์ก็เป๋นป้อก๊าในสมัยพุทธกาล ในสมัยจาติก่อนนั้น ก่อนจะมาเป๋นพุทธเจ้าเนี่ย ก็เป๋นป้อก๊าเหมือนกั๋น มาปบใส่ โอ้ อันนี้มันถาดทองคำแต๊ลูนี่ ก็ใค่ได้เหมือนกั๋น ก็เสนอราคาต๋ามก้า ต๋ามความเป๋นจริง แม่ญิงเจ้าของถาดนี่ก็ตกลงขายหื้อ ก็ทำหื้อป้อก๊าเตวทัตนี่โขดนะ โขดเนี่ย สร้างความโขดเค้นเนี่ย หื้อกับป้อก๊าเตวทัต โอ้ ถ้าบ่มีป้อก๊าคนนี้มาตัดหน้าเฮานี่ ถาดทองคำนี่มันต้องเป๋นของเฮาแน่นอน เนี่ย ญาติโยม เพราะว่าแม่ญิงคนนี้นี่ยากจ๋น เนี่ย เตวทัตก็อาฆาต ไปกำทรายขึ้นมากำนึ่ง เนี่ย แล้วก็ประกาศว่า เฮาจะจองล้างจองผลาญต้านทุกภพทุกจาติ เต้ากับเม็ดทรายในกำมือนี่ เต้ากับหนึ่งจาตินี่ ญาติโยม โอ้ หนึ่งเม็ดนะ บ่ใจ้หนึ่งกำนะ ทรายเม็ดนึ่งก็หนึ่งจาติ โด โอ้ ท่านผู้ฟัง ด้วยเหตุนี้พระเตวทัตก็เลยเบียดเบียนพุทธเจ้า จองล้างจองผลาญพุทธเจ้าเรื่อยมาเรื่อยมาน่ะ นับภพนับจาติบ่ถ้วน จ๋นมาเถิงจาติสุดท้ายตี้พระองค์ได้ตรัสรู้เป๋นพระพุทธเจ้า พระเตวทัตก็มีจิตริษยา ในตั๋วของเจ้าชายสิทธัตถะตั้งแต่หนุ่มแต่น้อย ต่อมาเมื่อเจ้าชายสิทธัตถะได้ออกบวชจ๋นบรรลุธรรมตรัสรู้เป๋นพุทธเจ้า เจ้าชายเตวทัตก็มีความอิจฉาในก๋านบรรลุธรรมของพระองค์อยู่เดิมแล้ว ก็ออกบวชตวย หันเปิ้นบวชก็ใค่บวชตวยเนี่ย เมื่อพระเตวทัตบวชแล้ว ก็ตั้งใจ๋ปฏิบัติ แต่ว่าบ่ได้เป๋นแนวตางป๊นตุ๊กข์ มีวิชชาเหมือนกั๋น ชำนาญในเรื่องอภิญญา ก็คือสามารถเหาะเหินเดินอากาศ มีฤทธิ์ เกิดความหลงลำพอง เนี่ย กึ๊ดตี้จะครอบครองในพุทธศาสนา ตั้งตนเป๋นศาสดา ลอบปลงพระชนม์ ลอบปลงพระพุทธเจ้าสามเตื้อนะ ญาติโยม ครั้งตี้นึ่ง เตวทัตก็ฮ่วมมือกับพระเจ้าอชาตศัตรู มอมเหล้าจ๊างนาฬาคิรี จ๊างเมาเนาะ แล้วก็ตกมันโตย เมื่อพุทธเจ้าบิณฑบาตมาเถิงเมืองราชคฤห์ ก็สั่งหื้อคนป่อยจ๊างนาฬาคิรี หวังจะไปสังหารพุทธเจ้า แต่พุทธเจ้าพระองค์ก็ทรงแผ่เมตต๋า เนี่ย เป๋นบุญเป๋นกุศลนะ พระองค์ตี้ได้สั่งสมมา แผ่เมตต๋าหื้อจ๊างนาฬาคิรี ก็เยียะหื้อจ๊างนาฬาคิรีตี้มีความดุร้าย เนี่ย สงบลง ญาติโยม โอ้ แผนก๋านของเตวทัตก็ล้มบ่เป๋นท่า ครั้งตี้สองมา เตวทัตก็จ้างนายขมังธนู มือแม่น ดักปลงพระพุทธเจ้า ปลงพระชนม์ ตี้บริเวณเขาคิชฌกูฏ แต่นายขมังธนูก็บ่อาจจะยิงพุทธเจ้าได้ นะ ยกขึ้นมาได้ก็ค้างอยู่หั้นน่ะ ยกธนูขึ้นค้างน่ะ นะ ทีนี้ก็ก้มกราบสารภาพผิด พุทธเจ้าพระองค์ก็แสดงธรรมหื้อ นายแม่นธนู ขมังธนูก็สำเร็จโสดาบันไปเหีย แผนก๋านเตวทัตก็ล้ม บ่ได้ประสบความสำเร็จเป๋นครั้งตี้สอง ครั้งตี้สามนี่ก่ะ ญาติโยม เตวทัต เอ้า ใจ๊คนอื่นบ่เป๋นท่า ไปคนเดียว ขึ้นไปบนเขาคิชฌกูฏ ก็นี่ลงมือด้วยตั๋วเอง ยู้ก้อนหินลงมา หมายจะหื้อก้อนหินนั้นตกใส่พุทธเจ้า หื้อพระองค์สิ้นพระชนม์ แต่ด้วยบุญบารมีทำหื้อก้อนหินนั้นตกลงกระทบก้อนหินอื่นๆ แตกเป๋นเสี่ยงๆ ก้อนหินเศษน้อยนิดก็ สะเก็ดหินก็ไปต๋ำใส่พระบาทของพุทธเจ้า ทำหื้อห่อเลือด จ๋ำเลือด จ๋นพระอานนท์ต้องเฮ่งไปหาหมอชีวกโกมารภัจจ์มาถวายก๋านฮักษา เนี่ย ผิวหนังตี้พระบาทตี้เท้าก็ยังคงมีสะเก็ด ทำหื้อฮ้อนผิวหนังบ่หาย จุดจบของเตวทัตก็มาเถิง เมื่อลอบสังหารพระพุทธเจ้าบ่สำเร็จ ปลงพระชนม์สำเร็จ หลังจากนั้นเตวทัตก็ทำสังฆเภท กำว่าสังฆเภทก็คือยุยงสงฆ์หื้อแตกกั๋น แล้วมีภิกษุหลงเจื้ออยู่ 500 บ่ยอมทำสังฆกรรมอุโบสถร่วมกับพุทธเจ้าแล้วก็เหล่าสาวกอื่น พุทธองค์ก็มอบหมายหื้อโมคคัลลานะพระสารีบุตรไปติดต๋ามเหล่าภิกษุปิ๊กมาโดยแสดงธรรมหื้อเข้าใจ๋เกิดปัญญา ภิกษุเหล่านั้น พระมหาโมคคัลลานะสารีบุตรนี่เปิ้นเป๋นอาจ๋ารย์เก่าเขาลอ นะ โอ ปิ๊กมาเข้าเฝ้าพุทธเจ้า เตวทัตเมื่อฮู้ข่าวว่า โอ้ ลูกน้องเฮาปากั๋นไปหมดแล้วเหีย โอ้ ลูกน้องเฮามีไหนหมด โอ้ ลูกน้องเฮาไปหมด เอาแล้วกั๋นนั่น เปิ้นฮ้องว่าหัวใจ๋วาย กระอักเลือดอะ มีเลือดอุ่นๆ พุ่งออกมา กระอักเลือด โอ้ ทีนี้ก็ไปขอขมาพุทธเจ้าก็ยังบ่ตันได้ไปปบ นะ ธรณีสูบ นะ ญาติโยม ธรณีสูบบริเวณสระโปกขรณี นอกวัดพระเชตวัน ลงมรณก เสวยตุ๊กขเวทนาเป๋นเวลายาวนาน พระองค์กล่าวเถิงเหตุก๋านจองเวรเอาชีวิต เอาชีวิตของพระเทวทัต หมายจะเอาชีวิตพุทธเจ้าเถิงสามครั้งนะ ญาติโยมตังหลาย เนี่ย เป๋นเพราะว่าพระองค์ได้สร้างกรรมสร้างเวรไว้เหมือนกั๋นนี่ ญาติโยม โดยเหตุก๋ารณ์ครั้งแรกนะ ตี้ถูกลอบปลงพระชนม์โดยเอาจ๊างนาฬาคิรีมานี้ ก็เพราะว่าอดีตชาตินึ่ง พระองค์เกยเป๋นควาญจ๊าง จิตเป๋นอกุศลต่อปัจเจกพุทธเจ้านะ ก็ทำก๋านไล่จ๊างหื้อมาไล่พระปัจเจกพุทธเจ้าตี้ก่ำลังบิณฑบาต ก็ทำหื้อตกมรณก อันเนี้ยเศษกรรม เหตุก๋ารณ์ครั้งตี้สอง ตี้พุทธเจ้าพระองค์ถูกลอบทำร้ายโดยนายขมังธนู ตี้เทวทัตจ้างมา ก็โดยเหตุตี้ว่าในอดีตชาติชาตินึ่ง พุทธเจ้าเกิดเป๋นละอ่อนนะ ก่ำลังเล่นอยู่บนถนนนะ เป๋นถนนสายใหญ่ หันพระปัจเจกพุทธเจ้าเดินผ่านมาเปื้อบิณฑบาต ก็มีจิตอกุศล ทำก๋านเผาสิ่งของต่างๆ เปื้อเป๋นเครื่องกั้นขวาง บ่หื้อพระปัจเจกพุทธเจ้าบิณฑบาตได้อย่างสะดวก หลังจากนั้นก็ได้ฮับตุ๊กขเวทนา ตกมรณก เศษกรรมก็ส่งมา ถูกเทวทัตส่งคนตวยไล่ล่า เหตุก๋ารณ์ครั้งสุดท้าย ตี้พระองค์ถูกเทวทัตยู้หินลงมา หมายเอาชีวิต ก็เพราะว่าในอดีตชาติพระองค์เกยทำก๋านสังหารน้องบ่าวต่างมารดา เพราะว่าต้องก๋านในทรัพย์สิน ก็เลยฆ่าน้องตั๋วเก่า แล้วก็เอาร่างเนี่ยไปใส่ไว้ในซอกหิน แล้วก็เอาหินทับ ทับ ทับ หลังจากนั้นก็เสวยตุ๊กข์อยู่ในมรณก เศษกรรมตี้เหลือ ก็ทำหื้อเทวทัตได้ยู้ก้อนหินนะ แล้วก็สะเก็ดหินนั้นมากระทบพระบาทห่อเลือด ญาติโยม โดยเหตุตี้แผลหายจ๊าเนี่ย แล้วก็มีความฮ้อนอยู่ตลอดเวลา เป๋นเพราะอดีตชาติ พระองค์ได้เกิดเป๋นทหาร ทำก๋านสังหารคนนัก เป๋นทหารไปทำสงคราม ด้วยผลกรรมนี่ก็ไปตกมรณกเป๋นเวลายาวนาน เศษกรรมตี้เหลือมาก็ปรากฏชาติสุดท้าย ผิวหนังตี้ห่อเลือดนั้นก็เกิดความฮ้อนอยู่ บ่หาย เนี่ย บ่หายง่ายๆ นี่ ศรัทธาญาติโยม กำเดียวชั่วโมงตี้สองก้อยมาต่อว่า เหตุตี้พระองค์ต้องบริโภคข้าวแดงเป๋นเวลา 3 เดือนนะ ศรัทธาญาติโยม เป๋นจาใดเนาะ ก็เดี๋ยวเฮาก้อยไปฟังกั๋นในชั่วโมงตี้สอง พอเวลาแล้วก็ขออนุญาตได้พักได้ลา พักไว้ชั่วโมงนี้ ช่วงแรกนี้ ญาติโยม อาตมาก็พักเสียง แต่ว่ารายก๋านก็ยังคงมีอยู่ กำเดียว 1 ทุ่มเถิงทุ่มเกิ่งนี่ก็จะเชื่อมสัญญาณไปตี้วิทยาลัยสงฆ์นครลำปาง ปกตินี่จะเอาสวดมนต์เปิด ธรรมจักรกับสวดมนต์เมตตาใหญ่เปิด แต่ก็เปิดมาได้ปี๋นะ ปี๋นี้เกิ่งชั่วโมง ทุ่มเถิงทุ่มเกิ่งนี่ก็จะเชื่อมสัญญาณตี้วิทยาลัยสงฆ์นครลำปาง ญาติโยมตังหลายได้ฟังก็คงจะเป๋นต้านสมชาติ ชาตะปัญโญ อาตมาลาช่วงนี้ไปก่อนเนาะ ฟังรายนี้ไปไหนเตื้อ ถ้าจะฟังต่อตางออนไลน์ก็ฟังได้ แล้วกำเดียวก้อยมาปะกั๋นในช่วงตี้สอง ทุ่มเกิ่งเถิง 2 ทุ่มนะ บ่เมินกำเดียวเนาะ เจริญพร